지난 작년에 남아공 갈 때 내가 그래서 남아공 같이 가고 거의 캠프 같이 가고 그래가지고 내가 형님한테 가자소리를 못 했는데 형님이 전화를 드리니까 남아공 같이 가요. 형님 혼자가기 둘다 쓰겠어요. 그래서 내가 작년에 같이 남아공 갔다 왔죠. 감사하죠. 예. 디모데후서 1장을 보시겠습니다. 하나님의 1장 1절부터 10절까지 10절 읽읍시다. 10절까지. 자, 말씀 읽는 거는 이제 영어로 나가겠습니다. 한 절씩. 하나님의 뜻으로 말미암아 그리스도 예수 안에 있는 생명의 약속대로 그리스도 예수의 사도된 바울은 사랑하는 아들 디모데에게 편지하노니 하나님 아버지와 그리스도 예수 우리 주께로부터 은혜와 긍휼과 평강이 내게 있을지어다. 내가 밤낮 간구하는 가운데 쉬지 않고 너를 생각하여 청결한 양심으로 조상적부터 섬겨오는 하나님께 감사하고 내 눈물을 생각하여 너 보기를 원하는 내 기쁨이 가득하게 하려 하니 이는 내 속에 거짓이 없는 믿음이 있음을 생각함이라. 이 믿음은 먼저 내 외조모 로이스와 내 어머니 유니게 속에 있더니 내 속에도 있는 줄을 확신하노라. 그러므로 내가 나의 안수함으로 내 속에 있는 하나님의 은사를 다시 볼일 듯하게 하기 위하여 너로 생각하게 하노니 하나님이 우리에게 주신 것은 두려워하는 마음이 아니요 오직 능력과 사랑과 근신하는 마음이니 Yesanan อย่าละอายที่จะเป็นคำพยานฝ่ายองค์พระผู้เป็นเจ้าของเราทั้งหลายหรือฝ่ายตัวเฮาที่ถือจำจองอยู่เพราะเห็นแก่พระองค์แต่จงมีส่วนในการลำบากเพื่อเห็นแก่ข่าวประเสริฐโดยอาศัยฤทธิ์อำนาจของพระเจ้า 하나님이 우리를 구원하사 거룩하신 부르심으로 부르시는 우리의 행위대로 하심이 아니요 오직 자기 뜻과 영원한 때 전부터 그리스도 예수 안에서 우리에게 주신 은혜대로 하십니다. 이제는 우리 구주 그리스도 예수의 나타나심으로 말미암아 나타났으니 그는 사망을 패하시고 복음으로써 생명과 썩지 아니할 것을 드러내신지라. 내가 이 복음을 위하여 선포자와 사도와 교사로 세우심을 입었노라. 이를 인하여 내가 또 이 고난을 받되 부러워하지 아니하노. 나의 의뢰한 자를 내가 알고 또한 나의 의탁한 것을 그날까지 저가름이 지킬 줄을 확신하니라. 예, 12절까지. 디모데후서는 바울이 마지막 소식으로 알려져 있죠. 바울이 실제로 이 소식을 쓰고 언어에다가 돌아가신 것으로 알려져 있습니다. 우리가 사람이 죽음을 예견할 때에는 가장 중요한 말을 유언이라고 하죠. 중요한 말을 하게 되어 있습니다. 여기 유언하는 사람이 된장찌개를 끓일 때는 소금을 적당히 넣어라 이런 얘기를 하는 사람이 있겠어요? 적당히? 또 ตัวสิ่งที่วันที่จะตายนี่คือไม่ต้องคิดอะไรมากว่าท่านยังมีเรือใส่ใน 옷을 적당히 색깔을 잘 골라라고 그런 얘기 하겠습니까? ก็คือว่าเป็นตัวของเสื้อนี่เป็นอะไร 가장 중요한 얘기를 할 수밖에 없죠. คือว่าที่ไหนอย่างนี้เป็นสิ่งที่สำคัญที่สุดจะพูดกับลูกหลาน 디모데후서는 그런 관점에서 보면은 상당히 도움이 될 거예요. คือว่าถ้าเราจะมองเป็นอย่างนี้จะมีผลกับชีวิตของเรา 실제로 디모데후서가 바울의 마지막 소식이면은 바울의 심혈을 기울여 썼습니다. ก็คือว่าสมรีบทนั้นจะท่านบอกเราจะเขียนส่วนนี้จะเอาจริงเอาจังมาก 우리가 이런 것을 좀 생각해 볼 수 있어요. เมื่อเราลงคิดไปว่า
저 우리 김도현이 한번 물어볼게요. จะถาม 네. น้อง 누가 나에게 편지를 보냈어요. คนที่ชอบส่งไม้ส่ง 그 편지를 보냈으면 내가 편지를 읽죠. เมื่อเราอ่านเนี่ย 근데 그 편지를 읽을 때 내 입장, 누구의 입장에서, 내 입장에서 읽어야 되겠어요? 보낸 사람 입장에서 읽어야 될 것 같아요. คือว่าเมื่อเราสวดจง 보는 사람 입장. ต่อให้ตัวเองหรือต่อให้คนส่ง 당연하죠? 네. ก็นี่คือเป็นแน่นอนเนาะ 우리가 많은 경우에 성경을 내 입장에서 읽는 건 아닌가요? คือพูดถึงบางครั้งที่เราเมื่ออ่านคำของพระองค์ต่อตนมากกว่า 이건 매우 중요한 พระเจ้า 포인트예요. หรือเปล่า 이건 뭐가 같으냐면은 นี่คือเป็นสิ่งสำคัญ 예를 들어서 형제님이 나에게 그 물을 한 병 좀 가지고 오세요 그렇게 말을 했어요. มีคนหนึ่งจะบอกว่าขอนำเย็นอ้วนหน่อย 근데 형제님이 물을 한 병 가지고 오세요. 내가 뭐 하니까 형제님이 예 그렇게 말했어요. แล้วก็เขาจะตอบว่าโอเค 근데 형제님이 아니 거기 물저 20박스나 있더만 얘 그걸 가져가 거기서 주면 되겠어 라고 생각했다고 합시다. เขาก็จะคิดว่าที่นี่มีน้ำประมาณ20แพ็คแล้วก็ขอให้ที่นั่นก็ได้ 그러면 안 되죠. 그러면 안 เป็น 돼. ไปได้ไหม 나에게 물을 한 박스 하나 갖다 달라고 하면 형제님이 어떤 입장에서 이유가 있다고. คือว่ามีคนที่เสนอให้ว่าขอน้ำเย็นหน่อย 그러겠죠. ต้องมีเป้าหมาย 네. 제가 이번에 이제 그 어디냐 방화 모임에서 똑같은 질문을 했어요. 수요일 날 집회를 방화 모임이 되는데 เพราะว่าจะร่วมที่จะฟังวางนั้นจะถามให้กับพี่น้อง 여러분은 성경을 볼 때 누구 입장에서 봐야 되느냐 물어봤어요. เมื่อเราอ่านพระคัมภีร์พระองค์สายตาของเราของอะไรบ้าง 그랬더니 하나님 입장에서 봐야 된다고 말을 했어요. ก็ทุกคนจะบอกว่า 야 하나님께서 이 글을 왜 나를 위해서 보내셨구나 주셨구나 나에게. พระองค์ทรงโปรดประทานพระคำข้อนี้เพื่อให้ชีวิตของเรา 성경은 하나님의 인생 살아가는 인생들이 보낸 편지거든요. คือพูดถึงเป็นพระคำของพระองค์ฉบับจดหมายจากพระเจ้าให้แก่ผู้ที่เชื่อในพระองค์ 요한일서 4장 8절대로 하나님은 사랑이거든요. พระองค์ทรงเป็นความรัก 그럼 말씀이 사랑이거든요. คือพระวจนะนั้นเป็น 그 하나님 사랑이시기 때문에 사랑하시는 하나님이 자기의 사랑하는 자에게 사랑 때문에 사랑의 목적을 가지고 주신 말씀이 말씀이에요. ก็พูดถึงพระองค์ทรงปรารถนาพระวจนะนั้นจะเพื่อให้เรารักและพระองค์ทรงเป็นรักและให้ทรงมาถึงเรา 여러분이 이 성경을 읽을 때 그런 차원에서 읽어야 돼요. เมื่อเราอ่านก็ต้องเป็นอยู่ต่อเป็นแบบนี้ 이거 지금까지 내가 하나님의 입장에서 읽었다고 생각할 수도 있는데요. เมื่อเราคิดเองว่าเรา 흡족하지 않습니다. บางครั้งก็ไม่ 이것은 วิ่ง 60%나 70%가 아니라 100% 그래야 돼요. แต่สิ่งที่เราจะเมื่ออ่านก็ต้องนำให้ 하나님의 입장을 봐야 돼요. ต่อพระเจ้า 그러니까 하나님은 사랑이시죠. พระองค์ทรงเป็นความรัก 자 그러면 아브라함을 불러내는 것을 우리가 창세기 12장에서 보죠. เมื่อเราอ่านพระธรรมการบทที่12ว่าพระองค์ทรงเลือกอับราฮัม 하나님이 아브라함을 불러가지고 이스라엘 민족을 이루었다 이런 차원에서만 보면 안 돼요. ก็พูดถึงว่าพระองค์ทรงเลือกให้ชีวิตของเขาให้สำเร็จเท่านั้น 하나님이 아브라함을 사랑하니까 자기 사랑하는 자를 데리고 나온 거예요. พูดถึงพระองค์ทรงรักให้อับราฮัมเลยให้พาไปด้วย 여호사 24장에 보게 되면 โยชัวบทที่24 아브라함의 아비 데라가 다른 신들을 섬겼다고 했어요. 우상 섬겼다고 했어요. คือว่าเดรานั้นจะให้ลูกเขาพระอื่นไว้กับเขาไว้กับ 자, 그 말씀을 사랑으로 대입시켜 보세요. ถ้าเราจะให้ร่วมกับความรัก 하나님이 아브라함을 사랑해서 그 우상 섬기는 아버지로부터 떼어놓으려고 하신 거예요. ก็พูดถึงพระเจ้ารักให้อับราฮัมเลยเขาจะแยกกับแม่ของเขา 이 사랑을 이게 성경을 여러분이 볼 때에 하나님 사랑이니까 하나님의 입장은 사랑이거든요. 사랑을 대입시켜서 보면은 전혀 달라집니다. ก็พูดถึงที่พระคำเมื่อเราอ่านพระคำของพระองค์ต่อให้ความรักของพระเจ้าและต่อพระ
ระเจ้า 어떠세요? คิดยังไงครับ 여문 사장이 그러니까 여인을 만나러 갑니다. ก็อยู่ในโยนบทที่สี่เป็นมีชาวอิงสมาเรีย 바리새인들이 그렇게 하나님 대적하고 메시아도 왔는데도 메시아는 안 영접하고 하는데 메시아 영접할 수 있는 준비되어 있는 사람이 거기 있는 거예요. พูดถึงอิงคนนั้นการที่ยังพร้อมกับพระเมสสิยาแม้แต่พวกฟาริสีนั้นปฏิเสธพระองค์เป็นพระเมสสิยา 얼마나 사랑했으면 ก็มีความรักมากมายให้ 얼마나 보고 싶었으면 เมื่อเรากับเขาคิดถึง 얼마나 만나고 싶었으면 อยากเจอ 밥도 굶고 เขาหิวข้าว 시원하게 달려왔어요. เป็ 달려. นเขาวิ่งมาแล้วก็เหนื่อยล้า 거기 흥에 기록되기를 고나여 그대로 앉으시니 그랬거든. 피곤해요. เมื่อพระธรรมแล้วพระองค์ทรงเป็นเหนื่อย 피곤하게 달려오셨다고 지치도록. พระองค์ทรงเป็นเหนื่อยมากเพราะว่าวิ่งมาถึงหาอิงสมาเรียคนนั้น 사랑하니까. เพราะหลักความรักของพระองค์ให้ 얼마나 배가 고픈데도 밥도 중간에 오다 밥 먹을 수 있었겠죠? แม้เขาเดินทางนั้นพระองค์ทรงอยากกินข้าวได้ 오다가 밥 먹으면 못 만나요. 이게 타이밍이 이렇게 되냐. ถ้าเวลาของพระเจ้านั้นเขากินข้าวแล้วก็ไปนี่ก็เจอเขาไม่ได้ 물길로 오는데 내가 빨리 지나가 버리거나 그 사람이 빨리 해도 가버리면 못 만나요. เขาดังนั้นจะมาถึงพระองค์ก่อนหรือหลังก็ไม่ได้เจอกับเขา 사랑을 대시키면 이렇게 놀라운 발견이 나와요. เมื่อเราจะทุกอย่างที่เข้าใจความรักของพระองค์ร่วมกันนั้นความหมายเป็นแตกต่างกัน 사랑뿐만 아니라 실제로 하나님의 입장에서 하나님 왜 이렇게 말씀하셨을까를 생각하면 좋죠. ก็เมื่ออ่านแล้วว่าต่อพระเจ้าอย่างไรนี่คือเข้าใจมากกว่านั้น 예. 그런데 실제로 우리가 그 하나님의 입장을 이야기할 때 하나님 사랑이시니까 เพราะเมื่อเราจะต่อพระเจ้านั้นพระองค์ทรงเป็นความรัก 그 요한일서 4장 8절이나 4장 16절에 이런 엄청난 의미가 있는 거예요. เรื่องยอห์นบทที่10ข้อ16 17นั้นเป็นความหมายที่กับตรงกัน 예. 하나님은 사랑이란 말이 그 두 번 나오거든요. พระองค์ทรงความรักมีสองครั้ง 성경을 보는 안목이 달라질 수 있어요. ก็เมื่อเราจะให้ร่วมกับความรักที่นั้นก็เมื่อเราเข้าใจเป็น 이건 매우 중요한 얘기입니다. นี่คือเป็นสิ่งสำคัญ 주님께서 사케의 여리고를 통일해야 하겠는지라 그랬죠. คือพระองค์ทรงเป็นพันไปสักเกียส 거기 사케오라고 하는 사람이 있는데 보고 싶었어요. ที่นั้นมีคนหนึ่งเป็นชื่อสักเกียส 사람들이 다 기피하는 인물이에요. ก็เขานั้นก็หลายคนที่ปฏิเสธเขา 근데 주님은 그 사람이 사랑스러운 거예요. แต่พระองค์ทรงรักเขาแล้วก็จะเว้ยไปที่บ้านของเขา 이사야서에 약속하신 그 사람이에요. คือว่าอันนี้เป็นคำพยากรณ์ที่อิสยาห์กล่าวไว้แล้ว 이 꺼져가는 눈물이고 นี่คือเป็นมีตะเกียงที่เกือบตา 상한 갈 때예요. คือว่าเป็นต้นยาที่เป็นเสื่อมสลาย 돈은 많지만 사람들이 자기를 기피하는 거죠. ก็ 돈은 많지만 사람들이 자기를 기피하는 거죠. 사케오. เขามีเงินมากมายแต่หลายคนปฏิเสธชีวิตของเขา 그게 얼마나 사모했어요. 사케오를. คือว่าพระองค์ทรงรักมากมายให้ชีวิตของสักเกียส 앞으로 여러분이 성경을 읽을 때에 เมื่อเราอ่านพระคำของพระอ 이 งค์ 사랑을 대입시키면 놀랍습니다. ถ้าเราจะร่วมกับความรักของพระองค์ให้แก้พระคำของนี้นั้นจะมีความหมายลึกนะครับ 아브라함은 두 번 자기가 아내가 아니라고 말한 적이 있어요. ชีวิตของอับราฮัมก็ให้ต่อภรรยาว่าอันนี้เป็นไม่ได้ภรรยาของตนสองครั้ง 창세기 12장에서 그래요. ก็กิจการก็บอก 창세기 20장에서 그래요. พระธรรมคัมภีร์ก็บอก 그게 아브라함이 실수예요. นี่คือเป็นความพินาศของ ข้อ พิ มูล พา เอ ท ง ของอับราฮัม 허물이에요. นี่คือเป็นความของ 잘못했어요. ของอับราฮัม 진짜 유치합니다. คือเรื่องนั้นจะจริงๆจะมี 창피하고 부끄러운 일이에요. ลายนะครับ 창피하고 부끄러운 일이에요. อันนี้เป็นความลาย 그런데 하나님은 그걸 막으시고 20장에 보면 아브라함이 누굽니까? 그 왕을 위해서 아비멜렉을 위해서 기도하게 하신 거예요. แต่
ชีวิตของอับราฮัมเพื่อให้เป็นกษัตริย์อาบิเมเลก 거기에 사랑을 대입시켜 보세요. 무슨 일이 벌어집니까? ถ้าเราคิดเป็นเรื่องของรักของพระองค์ให้แก่เขานะ 비록 아비멜렉 앞에서 실수는 했지만 แม้ชีวิตของอับราฮัม 그에게 책망도 받았지만 แล้วก็มี 진짜 뜨자는 짓을 했어요. 그냥 창피한 짓을 했어요. ก็จริงๆก็ชีวิตของอับราฮัม 그래도 하나님은 아브라함을 사랑하는 거야. แต่พระองค์ทรงรักเขาเหมือนเดิม 그래서 그를 세워주고 싶은 거야. เลยให้เขาสั่งขึ้น 그 아브라함이 기도하니까 태에 닫힌 문이 열리잖아요. เมื่ออับราฮัมอธิษฐานแล้วจะเขามีชีวิตที่ลุกลามได้ 아브라함이 기도하니까 เมื่ออับราฮัมก็อธิษฐาน 아비멜렉 앞에서 너 비록 이런 사람이지만 내가 사랑하는 사람이야. ก็อยู่ต่ออภิเมเลกนั้น 나는 얘를 높이고 싶어. รักให้ชีวิตของอับราฮัม 야, 나는 얘를 높이고 싶어. 너 깔보지 마. พระองค์ทรงตรัสกับชีวิตของอับราฮัมอยู่ให้สั่งขึ้นให้ตำแหน่งขึ้นให้ต่อหน้าอภิเมเลก 내가 사랑하는 사람 우습게 보지 마. คือว่าอย่าเย้ยเย้ยเรารักเขา 오늘 시작하기 전에 제가 이와 같은 말씀을 드리는 것은 디모데서를 คนซึ่งเราเนี่ยจะบอกให้เรื่องนั้น 디모데서를 펼치니까 생각이 나요. ก็เมื่อว่าพระคำตรงๆแล้วจะขึ้น 먼저는 디모데 후서를 주시는 하나님의 입장을 봐야 됩니다. คือว่าเมื่อเราอ่านก่อนเราจะใส่ตาของพระเจ้าอย่างไรให้กับเราอย่างไร 그리고 그 하나님의 입장에서 쓴 디모데 후서는 또 바울이 사진으로 쓰여졌어요. คือว่าอันนี้เป็นฉบับจดหมายเราเขียนเมื่อต่อให้พระเจ้า 그 말은 디모데 후서는 하나님의 입장이며 바울의 입장이라고 말했습니다. คือว่าสองที่บทที่นั้นเป็นต่อพระเจ้าและต่อเราด้วย 그것을 볼 수 있어요. เราก็ต้องควรจะเห็น 영문 8장에서 또 그런 장면을 봅니다. โยมบทที่เป็นก็เช่นเดียวกัน 가늠하다 현장에 잡힌 여자예요. คนที่มีร่วงโปรยอยู่แล้วจะถูกจับไว้เขา 일본대라면 돌로 쳐죽이라고. ถ้าตามพระราชบัญญัตินั้นโจมตีความเผา 하나님 주님의 입장이 참 난처했어요. ก็ในเวลานั้นพระองค์ทรงจะไม่รู้จะทำอย่างไรดีที่สุด 당연히 돌로 쳐죽여야 돼요. ก็ตามพระราชบัญญัตินั้นต้องโจมความเผา 근데 사랑하는 사람을 돌로 쳐죽일 수 있냐고. แต่พระองค์ทรงรักเขามากมายและไม่สามารถให้ถูกขาเสียได้ 그럴 수 없잖아요. ก็เขาทิ้งไม่ได้ 사랑하니까. เพราะรักเขา 예, 그래서 주님은 그렇다고 율법을 범할 수도 없잖아요. และพระองค์ทรงนั้นจะผิดพระราชของพระราชบัญญัติไม่ได้ด้วย 그래서 너희 중에 죄 없는 자가 먼저 돌로 치라. ผู้ใดที่ไม่มีความบาปนั้นหวังให้ผู้หญิงคนนั้น 분명히 주님은 치라 그랬어요. พระองค์ทรง 그 율법을 범하지 않았죠. 율법을 범하지 않았죠. ของพระองค์ทรงไม่ได้ผิดพระราชกับพระราชบัญญัติ 이 성경을 이렇게 앞으로 계속해서 여러분들이 신약이든 구약이든 읽으시면서 이 하나님의 입장, 사랑의 입장을 대입시키면 성경이 한참 더 높게 깨달아질 것으로 믿습니다. เมื่อเราตัดสินใจคือเล่ไหนก็ตามนะครับคือทุกอย่างที่เราเข้าใจความรักของพระองค์ให้แก่เราอย่างไรนะครับ 이미 여러분들이 체험하고 있는 바지만 더 상기시켜드립니다. อาจจะมีพี่น้องที่เข้าใจแล้วแต่ให้จงระลึกถึงอีกครั้ง 이것만 상기시키는 것으로도 이번 캠프 여기 성대지 와서 캠프 한 것만 한 것에 대한 본전은 찾았다고 나는 생각을 합니다. เมื่อเราจะเข้าใจตรงนี้แล้วเราไม่มีขาดทุนตอนนี้มีกำไรแล้ว 이런 거예요. 이런 거예요. 어떤 ตัวอ 거냐면 ย่างนะครับ 아 성경을 이렇게 보면서 아 이게 하나님께 이삭의 경, 야곱의 경 이런 막 나와요. 또 뭐 구약의 이런 인물들의 경을 봐요. เมื่อพระคัมภีร์มีบันทึกไว้ชีวิตของอีสาและยาโคบและต่าง 그 사랑의 입장을 대입시켜서 계속 봐요. ๆเมื่อเราจะเอามาที่ความรักของพระองค์ให้แก่เขาแล้วก็อ่าน 야, 하나님 사랑하는 데 이렇게 있구나. พระองค์ทรงรักเขาและจะทำอย่างไร 사랑하니까 저렇게 있구나. และทำนู้น 자, 한참 하다 보면 어떻게 되겠어요? ถ้าก็ไปเรื่อยๆจะเป็นยังไง 내가 흉내내고 있는 거죠. ก็เราก็เหมือน 저절로 อย่างพระองค์ทรง 이렇게 성장하는 거지 결심히 해가지고 되는 게 아니에요. เรื่องนั้นที่ให้เราเติบโตขึ้นไม่ได้ความตั้งใจจะ 우리가 ซื้อ 하나님을 และเราเติบโตไม่ได้ 우리는 하나님을 사랑할 수 있는 사람들이 아니에요. แท้จริงคือเรารักพระเจ้าไม่ได้
죄인들을 사람을 사랑할 수 있는 사람도 안 돼요. ก็เราจะรักให้คนบาปก็ไม่ได้ด้วยนะครับ 요한일서 4장 10절에 나오잖아요. โยนบทที่1 โยนบทที่4ข้อที่4ครับ 사랑은 여기 있다. ความรักมายังอยู่นี้ 이것이 사랑이다. อ่านี่คือเป็นความรักของผม 영심해라. ก็จงจำไว้ 사랑은 여기 있으니 ความรักที่อยู่นี่แล้ว 우리가 하나님을 사랑한 것이 아니라고 그랬잖아요. เราไม่ได้รักพระเจ้า 나는 사랑할 수 있는 사람들이 안 돼. แท้จริงคือมนุษย์ทุกคนนั้นไม่สามารถรักพระองค์ได้ 내게 사랑이 없습니다. 그런 말 별로 아름답잖아요. 원래 없어. ก็จริงๆก็มนุษย์เรานั้นจะรักพระเจ้าไม่มีนะครับ 뭐 대단히 있었는데 없었다면 그런 말도 아니고 อันนี้เป็นไม่ได้เป็นของปลอมเป็นความดี 내가 저 괜찮은 사람인데 사랑이 조금 부족해 그런 게 아니고 เราก็จะก็พอได้แล้วแต่ว่าไม่พอเพียงความรัก 주님이 아니라고 그랬어요. ก็ไม่ใช่พระคัมภีร์บอกให้ชัดเจนว่าไม่ใช่ 우리가 하나님을 사랑한 것이 아니다. เราไม่ได้รักพระเจ้า 하나님과 나와의 관계 속에서 사랑은 하나님으로부터 내가 일방적으로 받는 거예요. คือความรักของพระองค์มีไฟเดียวมาถึงเราระหว่างความสัมพันธ์พระเจ้ากับเรา 우리 구원이 그러하고 삶이 그러잖아요. ก็แม้เป็นความรอดก็ตามและชีวิตในคริสเตียนก็เช่นเดียวกัน 그래서 이제 계속해서 성경을 아까 말씀드린 대로 아까 성경을 그런 측면에서 계속 하나님 입장에서 사랑의 입장에서 계속 풀어나가다 보면은 어느 날 내가 자식이 부모 흉내내는 것처럼 흉내내는 소리 커왔잖아요. เมื่อเราจะให้เพื่อป่วยเพราะว่าลูกหลานของเราจะตามชีวิตของเรา และให้เขาเติบโตเป็นอัตโนมัตินะครับเช่นเดียวกันชีวิตในที่ตามพระองค์นั้นจะให้เติบโตขึ้นเหมือนอย่างพระเจ้า 어떤 사람이 말하기를 바울은 걸어다니는 예수님이었다라고 말해요. คือว่าเปาโลชีวิตของเปาโลนี่คือเป็นคนที่เดินทางได้ที่เป็นพระเยซูคริสต์นะครับ 모양만 바울이고 실제는 예수님이었다. 그렇게까지 말하는 분이 있어요. ก็มีคนหนึ่งบอกว่าเขาเป็นสัพพะแค่เปาโลแต่ว่ายังเหมือนเป็นพระเจ้านะครับ 어느 정도 일리는 있는 말이에요. 일리가 있는 말이죠. ก็พูดถึงเรื่องนี้ก็เป็นถูกต้อง 나를 본받으라는 말을 주님이 했잖아요. จงถามตามเราเถิด 고린도에서 빌립보서 골로새에서 했잖아요. นี่เป็นหนึ่งบทและฟิลิปปีก็บอกอยู่ 어떻게 우리가 나를 본받으라서 할 수 있겠어요? แท้จริงคือชีวิตของเราจะพูดตามว่า 바울은 จ 했고 งเปรียบทำตามของเรา 바울은 그렇게 했고 성경에 기록되어 있다고. แต่เปาโลนั้นจะทำอย่างนี้แล้วและบันทึกในพระคัมภีร์ของพระองค์ด้วย 이 말은 다른 말로 하면 디모데후서의 바울의 입장을 생각하면 주님의 입장과 같은 거다라고 생각할 수도 있다는 거죠. คือพูดถึงเรื่องนี้เป็นเหมือนที่ต่อให้กับตัวเน้นของเปาโลเหมือนเป็นอย่างพระเจ้านะครับ 예, 디모데후서를 들어가면서 디모데후서 이번에 얼마큼 공부할지는 모르지만 แม้เราจะศึกษาถึงแค่ไหนนี่ไม่แน่ใจ 저희 스타일이 그냥 생각나는 대로 이렇게 저는 의지하는 ก็ 스타일이고 พูดถึงที่ชีวิตนะครับคือเปรียบเทียบของข้าพเจ้าเองนี่คือไม่ได้เตรียมไว้แต่ว่าเมื่อเราคิดไปแล้วจะเป็นว่ากับพี่น้องนะครับ 예, 디모데후서는 하나님의 뜻으로 말미암아라는 말로 시작되고 있습니다. ก็พูดถึง2ทิโมธีนั้นนะครับ 제가 เริ่ม 이번에 ต้นนี่เป็นเปาโลอัครสาวกของพระเยซูคริสต์ตามพระประสงค์ของพระเจ้าตามพระสัญญาแห่งชีวิตซึ่งมีในพระเยซูคริสต์ 제가 이번에 이제 이 태국에 전도를 하러 왔어요. ข้าพเจ้าจะมาอยากจะประกาศในประเทศไทยและเรา 제가 이번에 아주 철저하게 자세히 이 태국 전도의 시발을 시작과 진행, 완성 이 문제를 주님 앞에서 깊이 생각해 봤어요. ข้าพเจ้าจะมีความเฝ้าลึกลับนะครับพระองค์ทรงจะเริ่มต้นอย่างไรและขั้นตอนและสำเร็จอย่างไร 예, 이건 하나님의 뜻으로 된 것이 분명하다는 믿음이 왔어요. ข้าพเจ้าจะเชื่อว่านี่คือตามพระประสงค์ของพระองค์ให้แก่เรา 예, 아까 이제 우리 김영병님 오늘 잠깐 이야기했고 여기 또 아시는 분들은 아십니다. 근데 라오스의 길이 열린 것은 하나님께서 선하게 인도하신 거죠. เขาพูดถึงจะให้มีโอกาสจากความสัมพันธ์ได้กับประเทศเราไม่เป็นการที่พระองค์ทรงนำให้ชีวิตของเรา
안면제님이 여기 오시고 흥기 오시고 난 다음에 아마 내가 처음 방문했죠. คือในวันนั้นที่ผมมารับใช้ในขอนแก่นนั้นข้าพเจ้ามาครั้งแรก 저 말고 처음에 온 사람이 있었습니까? 그 집에 있을 때 왔는데 누구 왔습니까? 하두영이가 제일 사주에 이런 게 아니라 신혼여행이가지고 예. 이제 성지지 방문으로 이렇게 온 것은 내가 처음이었던 것 같아요. ก็อาจจะเป็นคนที่ทีมมิชชั่นมาเป็นคนครั้งแรก 도착해가지고 제일 처음에 제가 물어본 이야기가 이제 현재 스케줄이 어떻게 됩니까? 내가 좀 여기서 무슨 일 해야 됩니까? 라고 물어봤어요. และในวันนั้นจะให้ถามกับผมว่าเราตามแผนการยังไงบ้าง 근데 스케줄 중에 저쪽에 메콩강에서 건너편에 라오스니까 한번 이게 보는 스케줄이 있다고 해요. เพราะว่าเรามีสเกจจูลให้ไปเยี่ยมเยียนที่แม่น้ำคงนะครับแล้วก็มองเป็นประเทศเรา 그때는 라오스를 방문하는 스케줄은 아니고 현빈님 생각에는 라오스가 저기다 그래서 한번 관광 차원과 그런 그쪽에도 갈 상황이고 그래서 이제 แม้ในเยี่ยมอย่างนั้นนะครับก็ไม่ได้ให้ไล่เท่าไหร่เราไม่รู้ว่าที่นั้นเป็นอย่างไรแต่ให้ไปดูเฉยๆ 근데 제가 그 말씀을 듣는 그 자리에서 생각하기를 성경에 이렇게 바라보라보다는 그 발로 밟는 땅을 주겠다는 말씀이 있잖아요. 여호수아 1장. เมื่อมีแผนการที่นั้นจะข้าพเจ้าจะเสนอให้กับอาจารย์ว่าเมื่อเราจะมองไม่ได้มองเท่านั้นเราก็ต้องไปข้ามไปที่นั้นแล้วก็เราถึงแผ่นดินที่นั้นด้วย 그래서 형제님에게 그 발로 밟는 것이 밟아야 그 땅을 형제님 이제 라오스의 상황이 어떤지 전혀 모르는 상태니까 그 당시는 สิ่งที่เราจะเข้าของเราถึงที่ข้ามไปประเทศเราแท้จริงคือในเวลานั้นเราไม่รู้ว่าที่นั่นจะเป็นอย่างไรบ้าง 그래서 스케줄을 바꿔가지고 라오스 들어가서 한 4시간, 3-4시간 동안 있다 왔어요. และเราจะเปลี่ยนสเกจจูลครับแล้วก็จะข้ามไปเราและอยู่อาศัยที่ประมาณ 3-4 ชั่วโมงในเวลานั้น 땅을 이렇게 그 안에 땅을 왔다 갔다 일부러 밟고 다녀서 ตั 쿵쿵거리고 วเขาของเราเดินไปเดินมานะครับแล้วก็จะกลับ 그리고 모여서 기도했어요. แล้วก็เราก็เวลานั้นจะอธิษฐานพระเจ้าว่า 이 땅을 주시옵소서. ขอพระองค์ทรงแผ่นดินนี้ให้เป็นแผ่นดินของพระองค์ 그리고 이제 식사하고 돌아왔어요. และกินข้าวแล้วก็เราจะกลับไทย 그리고 몇 달, 2달인가 3달인가 얼마가 있다가 แล้วก็ใช้เวลาไปนะครับ 은진님이 뭐 집수리 할 일이 있어서 광고를 냈는데 두 사람이 하겠다고 연락이 왔다고. และในนั้นจะสร้างทีละนัดนะครับแล้วก็เชิญชวนมาช่างเราเข้ามาดูแต่ช่างนั้นเป็นพี่น้องความเชื่อเรา 그 중에 하나가 기독교인이라고 써졌다고 그래서 이왕이면 그 사람 오라고 그랬대요. ก็ผู้ชมที่เขาก็เป็นคริสเตียนแล้วก็จะเชิญมาร่วมงานก่อสร้างกับเรา 유나라고 그랬습니다. เขาชื่อเป็นโยนาใช่ไหม 유나. 예. 그런데 그 알고 보니까 그게 형제였어요. แต่เขานั้นเป็นพี่น้องนะครับ 거기에 지도자 그 프로필 형제님의 조카였어요. คือว่าเขาเป็นญาติพี่น้องของหมอพระอิศ 단번에 라오스의 전체 상황을 주님 보여주신 거예요. ก็พูดถึงที่พระองค์ทรงให้เขาดูชีวิตของเรามองเห็นเป็นยังไงที่ในคิดจักทีมประเทศเรา 주님이 전도의 문을 여신 거예요. พระองค์ทรงเปิดประตูให้แก่เรา 그 다음에 이 따목사가 구원받은 것도 기적이고. คือพูดถึงที่เป็นอาจารย์ตานี่เป็นใจรักของเรานั้นเป็นอัศจรรย์ของครูให้แก่เขา 잠깐요. 지금 라오스는 많은 분들이 지금 전도 훈련 지금 몇 차, 한 7-8번 했죠? เท่าเดิม 더 되죠? 지금 계속 하고 있습니다. ก็พูดถึงที่เราเชิญชวนผู้รับใช้ที่ประเทศเรามาให้สัมมนาเรื่องเข้าโพสต์ต่างๆที่มาขึ้นมาหลายรอบแล้วนะครับ 그리고 그 엠마오 성리학부도 거기서 하고 있고. และเราจะปลดอบรมผู้เรียนที่เมาส์นะครับก็ทำด้วย 라오스하고 태국은 언어가 같아서 태국말로 하면 돼요. ก็พูดถึงที่เรา
ประเทศเรากับประเทศไทยนี่เป็นภาษาไม่ได้แตกต่างกันเท่าไหร่ 제가 저 들어보니까 뭐 경상도 전라도 사투리 정도의 차이 그 정도로 พูด 들었었고 ถึงที่ภาษาท้องถิ่นที่เกาหลีจะตะวันออกกับตะวันตกโอเคนะ 예, 참 놀랍잖아요. ก็อันนี้เป็นอัศจรรย์ยิ่งใหญ่นะครับ 예, 작년 재작년 8월 1일부터 9일까지 여기 저 전도 훈련을 갔어요. ก็ปีที่แล้วจะวันที่1 สิงหาและ9นี่เป็นเช่นเดียวกัน 그때 양진리님도 같이 오셨죠. ก็ในเวลานั้นอาจารย์ยางมาด้วย 예, 이 1일부터 9일까지가 한 7일간 일주일이잖아요. ก็พูดถึงว่าประมาณช่วงเวลานั้นคือ 여기서 สอบ 이제 กัน 여기서 이제 라오스 사람 전도 세미나 하고 ก็เราจะให้สัมมนาที่ในเวลานั้น 여기서 한 150km가 떨어진 그 사건나건 지역에 전도 집회를 계획을 했어요. ก็แล้วจะมีแผนการไว้ว่าอยากจะไปเยี่ยมเพื่อมีโอกาสไปเยี่ยมที่ประกาศที่สัมมนาก่อน 거기 주도하는 전도하는 자매님이 그 구두자가 하나도 없다 그렇게 전화가 와요. แล้วเขาบอกว่าที่นั้นก็ไม่มีปีคนใหม่ 그래서 이웃마을에 가서 하면 되겠다. 이웃마을로 해서 몇 사람 있으니까 한번 가자는 얘기가 됐다고. แล้วเขาจะเป็นอีกหมู่บ้านหนึ่งจะมีแล้วก็จะไปที่นั่น 그런데 남편이 아파서 병원에 입원했는데 갑자기 เพื่อสามีสตรีคนนั้นที่ไม่สบายแล้วก็อยู่ฝากโรงพยาบาล 그래서 이번에는 안 되겠다. เที่ยวนี้จะไปไม่ได้ 난감이 졌죠. ก็ไม่รู้จะทำไง 그때 우리 아내님이 전화 끊고 나서 이렇게 나를 돌아보는 그 얼굴이 상당히 이그러졌어요. 막 내가 별로 안 그랬는지 โท 모르겠는데. รศัพท์เนี่ยอาจารย์รับโทรศัพท์นี้แล้วจะมองหน้าของข้าพเจ้ามันเป็นรู้สึกลำบากใจ 걱정이 되죠. 사람 불러놓고 이제 스케줄이 막 없으니까. ก็เมื่อพี่น้องที่มาจากต่างประเทศแล้วไม่มีงานทำก็ลำบาก 여기서 망고나 먹고 놀다 가면 안 되잖아요. เนี่ย 여기서 망고나 먹고 놀다 가면 안 되잖아요. คือว่า 돈들여서 하는데. อาจจะเล่นกับต้นมังม่วงแล้วก็กลับนี่ก็ไม่ดีนะรู้สึกไม่ดี 그리고 나서 그 한 2시간이나 지났나? แล้วประมาณใช้เวลาประมาณ2 ชั่วโมงไปแล้ว 그 휘리님이 저 따목사라는 목사가 있는데 한번 만나볼 거냐? ก็อาจารย์เสนอให้ข้าพเจ้าว่ามีพี่น้องคนนึงเป็นอาจารย์ตานะครับเขาเป็นผู้รับใช้ที่ทุ่งสวรรค์ 저는 그 편안한 마음으로 아이 전도자가 못 만나볼 사람이 어디가 있느냐? ก็เราเป็นผู้ประกาศเนี่ยก็เจอกันทุกคนได้ต้องไป 그래가지고 이제 만나기로 하고 그래서 그 다음 날은 그 따목사 있는 퉁사왕 지역으로 우리가 그냥 전도 훈련이니까 팀이 있잖아요. 이동하기 한 거예요. และอีกวันหนึ่งนะครับทีมเราเนี่ยจะไปเยี่ยมเป็นไปทุ่งสวรรค์อาโปประทาย 네. 그래서 이제 그 퉁사왕 지역에 가서 그 따목사를 제가 이제 상담하고 그다음에 거기에 아주머니 하나 필리핀에서 온 아주머니 하나는 가근질 잠녀고 저기 이진영이하고 또 붙어서 상담하고 저쪽에서 예배당 저쪽에 상담하고 여기서 상담하고 แล้วที่นั้นก็อาจจะเป็นอยากสองกลุ่มนะครับกลุ่มหนึ่งนี้เป็นข้าพเจ้าและอาจารย์จะประกาศให้กับอาจารย์ตาแล้วก็อีกกลุ่มหนึ่งก็เป็นสองคนเป็นสตรีกับเป็นผู้ชายมีประกาศให้กับมิเชลเขาเป็นคนที่มาจากฟิลิปปินส์ 우리 팀들은 이제 전도지 뿌리로 바깥에 나갔고 แล้วน้องนั้นทีมเหล่านั้นเขาจะประกาศตามถนนตามบ้านนะครับ 제가 태국에 그 당시까지 여러 번 한 7-8번 왔을 거예요. 여러 번 왔는데 한 번도 개인 상담한 적이 없었습니다. ก็ในช่วงนั้นเขาจะเยี่ยมประมาณครั้งที่7นะครับแต่ว่าไม่เคยมีเรื่องคุยส่วนตัวสัมผัสกับพี่น้องครับ 제가 55년 그 당시 53년이네. 53년 동안 전도하면서 그 전도에 대해 이렇게 좀 약간 당황스럽게 생각해 본 적이 없었습니다. ก็พูดถึงที่ข้าพเจ้าประกาศมา50 กว่าปีแล้วนะ50ตอนนั้น53 ปีแล้วชักไม่รู้จะทำยังไงดี 태국 사람한테 전도한다는 거 안 해봐가지고
이거 좀 어떻게 하나 하는 그런 약간의 우려적인 마음이 있었죠. ก็มีกังวลนิดนึงว่าจะต่อให้ประกาศให้กับพี่น้องไทยยังไง 어찌됐든 따목 싸우고 나오고 이제 하고 이 통역 굉장히 이제 하시고 และอยู่อาจารย์ตาและอาจารย์น้ำและข้าพเจ้า 그냥 인사말을 나눴죠. ก็ช่องเล็กๆเป็นทักทายกัน 나는 이제 뭔 얘기를 할까 아무 생각도 없이 앉아 있는 거. ก็ข้าพเจ้านำอยู่เก้าอี้นะครับแต่ไม่มีคิดอะไรออก 근데 여러분 내 입에서 그냥 말이 나갔어요. 내 입에서 그냥 말이 ก็ 나갔어. พูดถึงข้าพเจ้าไม่ได้ตั้งใจเลยว่าพูดออกมา 머릿속에 생각지 아니한 말이 나갔어요. ก็ข้าพเจ้าไม่เคยคิดแต่ 단한 แสดง 번도 ออกมาจากปาก 단 한 번도 일평생에 해보지 못 안 했던 말이 나갔어요. คือข้าพเจ้าไม่เคยพูดคำนี้ให้กับผู้นะครับแต่ 뭐라고 했냐면 ว่า 예, 저기 마태복음에 보면은 한 주님 회개하라 청구하고 하는 일을 하셨다고. ตามที่มาทิวบอกว่าจงกลับใจใหม่ใกล้จะแผ่นดินสวรรค์แล้ว 근데 회개에는 두 가지가 있다고 그랬어요. แต่กลับใจนี้มีสองอย่าง 근데 내 머릿속에서는 두 가지가 뭐지? 그 생각. ก็ข้าพเจ้ายังพูดออกมาแต่ข้าพเจ้าว่ามีสองอย่างคืออะไรอีกอย่างไม่ได้ไม่รู้ 저 아까 놀랐어요. 나도 처음 들어보는 얘기예요. ก็ข้าพเจ้าก็พูดเองแต่ว่าไม่เคยได้ยินครั้งแรกด้วยอะ 성경하는 동안 나 그 생각을 하고 있는 게 뭐지? ก็ว่าพูดไปแล้วเดี๋ยวสองอย่างนั้นคืออะไร 근데 성경 끝나고 나니까 또 입에서 많이 나가는 거예요. เมื่อเป็นอาจารย์นั้นก็แปลมาแล้วก็จะพูดต่อ 두 가지 중에 첫 번째는 이 양심과 인격으로 회개하는 거다. ก็คือว่าเรากลับใจใหม่ที่จิตสำนึกด้วยนะครับ 단순하게 그렇게 말하면 되는데 그렇게 말하고 난 뒤에 그 말을 계속 느렸어요. 조금. 왜냐면 걔가 할 말이 없으니까. คือว่าในเวลานั้นจะหยุดไว้นิดนึงนะครับเพราะว่าข้าพเจ้าพูดต่ออะไรนี่ไม่มีความคิดขึ้น 하나님이 계시구나 하는 걸 깨닫고 พระเจ้าสถิตอยู่ 내가 죄인이구나 하는 걸 깨닫고 เราจะต้องให้เข้าใจเราเป็น 하나님 앞에 돌아오는 것입니다. เราต้องกลับใจมา 이런 말 하면서 아무리 생각해도 다음 말이 생각이 안 나요. 두 번째가 생각이 안 มากกว่า 나요. นั้นก็ไม่ได้คิดอะไร 근데 끝나고 난 두 번째가 입에서 나가는 거예요. แต่เมื่อเปลยเสร็จแล้วเนี่ยนะครับจะขึ้น 뭐라고 입에서 나갔냐면 เขาบอกว่า 두 번째는 사무적 행위다 그랬어요. คือว่ากลับใจที่เป็นความรู้ 김영배 의원님 사무적 행위란 말 들어본 적 있어요? 없습니다. 나도 처음 들었어요. ก็ข้าพเจ้าพูดเองแต่ว่าข้าพเจ้าได้ยินครั้งแรกด้วย 내가 이 간증 가끔 하는데 가서 할 때마다 물어봐도 들어본 적이 없다는 거예요. ก็ไม่มีใครที่จะ 그래서 ข้าพเจ้า 사무적, ทำมาหลายรอบแล้วแต่ว่าไม่มีใครจะได้ยินจากคำพูดของเขา 사무적 행위가 있다 그렇게 말했어요. คือว่าเป็นอยู่ต่อให้ที่ต้องมีคิดบัญชีของกลับใจ 내 입에서 사무적 행위를 이제 설명을 합니다. ก็เรียกว่าอธิบายให้ว่า 입이 하는 거예요. คือว่าเป็น 머리도 아니고 마음도 ไม่ 아니고 ใช่ความคิดของเองแต่ว่ายังพูดเปล่าอยู่ 어떤 사람이 어떤 에리트가 있는데 มีคนหนึ่งเป็นคนเชี่ยวชาญนะครับ 3개 회사에서 서로 데려가려고 한다. ก็เป็นสามบริษัทใหญ่ที่อยากจะเชิญชวนให้เขาทำงานด้วยกัน 스카우트 전쟁을 하는 거죠. ก็เขาก็จะเป็นแข่งกันเชิญเขา 근데 그 사람이 두 번째 회사에 가기로 결정을 했다. เขาจะตั้งใจที่เป็นบริษัทที่สอง 이거 이런 예화는요, 내가 평생에 한 번도 생각해 본 적이 เขา 없는 จะ 거예요. ยกตัวอย่างนี้จะไม่เคยคิดเอง 두 번째 회사로 가기로 했는데 했다 그랬어요. แล้วก็เขาจะตั้งใจจะร่วมงานกับเรา 그리고 목사에게 질문을 합니다. แล้วก็จะถามกับอาจารย์กล่าวว่า 결정했으니까 이제 그 회사에 가서 열심히 일하시고 하면은 월급도 나오고 퇴직금도 나오고 다 나오죠. แล้วเราตั้งใจแล้วว่าจะทำงานด้วยกันที่นั่นแล้วก็จะรายได้ที่ให้เราด้วยใช่ไหม 그 목사님이 네 하고 소리나게 되라고 그랬어요. อาจารย์เราบอกว่าใช่ครับ 그래서 내가 손가락으로 가리키면서 틀렸습니다 그랬죠. แล้วก็คือบอกว่าไม่ถูก 깜짝 놀라는 거예요. เขาก็ตกใจ 회사에다가 이력서를 내고 이름을 올리고 등록을 하고 그리고 나서 다녀야지 그냥 가서 일만 하면 열심히 하면 그냥 월급을 줍니까? คือว่าเราต้องสมัครงานและ
ให้ของของเราต้องให้เล่าลงเมื่อเขาเป็นพลังงานของเราและทำงานแล้วรายได้ได้แต่เราไม่ได้ทำนั้นจะไม่สามารถรายได้ 요한계시록 20장 15절을 보여줬어요. แล้วก็จะวิวรณ์บทที่20ข้อ15ว่า 누구든지 생명책에 기록되지 못한 자는 불못에 던지더라. ผู้ใดที่ไม่บันทึกหนังสือแห่งชีวิตแล้ว เขาจะยืนให้เป็นต้นไปนรก 자, 목사님 이름 기록됐습니까? 생명책에 이름 แล้วถาม 올라갔습니까? อาจารย์ว่ามีชื่อของอาจารย์บันทึกในหนังสือแห่งชีวิตแล้วหรือยังครับ 그랬더니 그분이 한 대답이 뭐였습니까? เขาก็ตอบว่า 생명책에 이름이 기록되었다고 생각하고 믿어왔대요. เขาคิดเองว่าอาจจะบันทึกในที่นั้นและรับใช้ต่อ 그래서 생각했습니까? แล้วจะบอกว่าอันนี้เป็นความคิดของเองของเขาใช่ไหม 그럼 여자라고 생각하면 여자네? คือว่าเราคิดให้เป็นผู้ชายบอกว่าเราจะชี้ให้เขาคนนี้เราคิดว่าเป็นผู้หญิงแต่เขาเป็นผู้ชาย 당신 남자인데 여자라고 생각하면 여자 되는 거냐고. คือว่าเราคิดได้เลยว่าเขาเป็นผู้ชายแต่ว่าเราคิดว่าเป็นผู้หญิงนี่เป็นไปได้ไหม 배고픈데 지금 밥 먹었다고 생각하면 배부르는 거예요? เมื่อเราจะหิวข้าวมากแต่ว่าเราคิดเองว่าโอ้เขากินข้าวเสร็จแล้ว 딱 거기까지 이야기하니까 저 구원 안 받았습니다 그러더라고요. เราพูดขนาดนี้เขาบอกว่าข้าพเจ้ายังไม่ได้รับความรอด 그로부터 약 한 시간 반 이상 2시간까지 왜 구원받지 못했는가를 쭉 설명을 했어요. แล้วอธิบายให้ว่าทำไมท่านจะยังไม่ได้ความรอดอธิบายให้เขา 그분이 눈물을 흘리면서 내 이제 구원받았다고. เขาจะได้รับอันตรายและก็จะข้าพเจ้าจะได้รับเชื่อได้รับความรอดแล้ว 그 다음 날 그 부인이 또 복음 시인했어요. ในอีกวันหนึ่งก็เป็นภรรยาของท่านจะมาด้วยแล้วก็เชื่อพระเยซูมา 그리고 그분이 계속해서 자기 동료들에게 너희들도 구원받고 목회해라 하고 계속 지금 전도하고 แล้ว 있습니다. ตั้งแต่เวลานั้นไปชีวิตของอาจารย์ตาเขาเรียกรับใช้หลายท่านที่รอบครอบครัวเรียนของเขา 이것은 เชิญ 안병환 มาได้รับความรอดแล้วรับใช้ต่อ 이건 안병환 형제님의 지혜도 아니고 허인웅 영정의 계획도 아닙니다. นี่คือไม่ได้เป็นความเพ่งการของอาจารย์นานและอาจารย์ออด้วย 내가 상상도 할 수 없는 일이 벌어졌어요. อันนี้เป็นนอกเหนือความคิดของเราเกิดขึ้นจากเมื่อเรา 하나님의 뜻이에요. 내가 지금 이 하나님의 뜻에 관해서 얘기합니다. นี่คือเป็นพระประสงค์ของพระองค์ให้แก่เรา 하나님 뜻이에요. นี่คือเป็นพระประสงค์ 청년 하나가 ของพระเจ้าให้แก่เรา 여기 저 태국 청년 하나가 근로자로 한국에 왔어요. ก็มีผู้ชายคนหนึ่งนะครับเขาจะแรงงานในเกาหลี 네, 그리고 그 옆에 거제도 예배당이 이렇게 지대가 이렇게 높아요. 산 중턱이 있습니다. ก็ที่จากกอเจนั้นเป็นอยู่บนภูเขา 걸어 올라가면 상당히 힘들게 걸어 올라가요. 등산하는 거예요. ขึ้นไปที่โบสถ์นั้นเป็นต้องลำบากเหนื่อยนิดหนึ่ง 네, 그런데 거기 밑에 와서 살면서 여기서 자기가 교회를 다녔기 때문에 교회를 가보고 싶다고 그걸 찾아왔어요. แล้วหนุ่มคนนั้นเขาเคยไปที่โบสถ์ในประเทศไทยแล้วนะครับเพราะฉะนั้นเขาจะขึ้นไปที่จากกอเจ 그 바로 옆에 자기 집 바로 가까운 데에 연수교회가 있어요. 내가 알아요 그 교회를. คือว่าแต่จริงๆคือน้องที่อาศัยที่นั้นก็คิดจะไกลกว่าที่เขาจะมีนะครับชื่อเป็น 장로교회. คือเขาเป็นคริสเตียนนะครับ 거기 다닌 사람이 아마 구원받은 적도 있었어요. ก็ว่ามีคนที่พระอาจารย์ที่นั้นแล้วหลังจากประกาศให้เขา 만약에 เชื่อ 그 사람이 뭐 가까운데 거기는 평지고 가까운데 거기 안 가고 거지 내병을 찾아오나 ทำไมเขาที่เป็นคิดจากที่อื่นนั้นเป็นที่รักนะครับแล้วก็เข้าง่ายนะครับเดี๋ยวว่าทำไมเข้าลำบากในที่นั้นขึ้น 조성빈 형제가 그 설명을 하는데 내가 깜짝 놀랐어요. ก็เมื่อเป็นมีผู้รับใช้ที่นั้นจะอธิบายเรื่องนี้ 요한복음 6장에 아버지께서 내게 이끌지 아니하시면 내게 올 자가 없고 그랬죠. โยมบทที่6นะครับพระองค์ทรงไม่ได้นำเรานั้นเราแสวงหาพระองค์ไม่ได้ 좀 우습기도 하죠. ก็พูดถึงว่าอาจจะเรื่องตลก 보세요. 이렇게 끌고
다리 아픈데 끌고 거기까지 올라가시는 주님을 한번 상상을 ก็ 해보세요. พูดถึงพระองค์ทรงให้ถูกบังคับเราจะให้ขึ้นไป 그 사람이 거기까지 와서 그 사람은 지금 장로교, 감리교, 성결교 이런 게 개념이 없는 거예요. 그냥 교육한 거예요. พู 아무 ด 교회나. ถึงที่หนุ่มคนนั้นเนี่ยเขาไม่ได้เกี่ยวข้องกับเมโซทิสเอ็นคริสเปเทเรียนหรือต่างๆนะครับ 뭐 전도지를 받았는지는 모르겠지만 내가 지금 듣기로는 아무 연구 없이 그냥 올라온 ก็ 거예요. พูดถึงเขาไม่มีรู้จักคนที่เป็นสมาชิกคิดจากเขาเอง 놀라운 일 아닙니까? อันนี้คือเป็น 그리고 와서 이제 구원을 받은 거예요. ก็เขาก็มาถึงร่วมกับคิดจากเขาแล้วแต่เราเชื่อ 이 사람이 구원받고 보니까 자기 교회는 구원받은 사람이 하나도 없는 거예요. คือว่าเมื่อเขาได้รับความรู้แล้วเขาจะมองเห็นเป็นคิดจากที่เขาว่าจะในไทยอาจจะไม่รอด 그래서 이제 거기 전도 좀 해달라고 해서 เขาก็จะให้ประกาศที่นั่น 아니면 그 전화를 받고 작년 10월달에 왔을 때 거기를 이제 가자고 해서 갔어요. และเมื่อเยี่ยมปีที่แล้วนะครับเดือนตุลานะครับเราจะไปที่นั่น 형제님도 처음 만나는 거고 나도 처음 만나는 거. ก็คือว่าเราจะไม่ได้เจอกันเขาครั้ง 그렇죠? 그렇죠. 그날 처음 만난 거예요. 예. 저는 그 한 주 전에 갔다 그 조금 전에 갔다 왔죠. 만났어요? 저는 먼저 갔다 왔어요. 네, 그러니까 아, 갔다 왔었어요? 제가 먼저 갔다 왔어요. 아, 그랬구나. 난 처음 만난 거. 그래서 이제 갔는데 그 목사 두 분하고 거기 목사 총 세 분이라는데 그날 두 분이 있던 것 같아요. ก็ในเวลานั้นก็มีซาเซพี่บานมีทั้งหมดมี3ท่านที่ว่าเราเจอกันพบกันเป็น2ท่าน 목사 두 분하고 그다음에 또 장로 뭐 두 사람인가 하고 또 일반 해서 한 8명, 9명 정도 모였어요. พูดถึงที่นั่นก็อาจจะร่วมสัมมนาเรื่องประการนั้นมาร่วมทั้งสิ้นทั้งหมดประมาณ17-18 คน 내가 처음 갔는데 그분들이 우리는 그냥 인사 이렇게 하고 온다 이렇게 생각하고 เมื่อ 왔었어. เราจะไปนี่ไม่ได้เป้าหมายอะไรนะครับจะไปทักทายที่นั่นก็แค่นี้ 근데 그분들이 그 뭐라고 하냐면 전도 훈련을 해달래요. เขาก็เสนอให้บอกว่าการฝึกเป็นเข้าประสบความตรง 혹시 형제님에게 내가 형제님에게 개인적으로 물어보고 싶은데 그 일주일 전에 갔다니까 난 이제 처음 일주일에 갔는데 좀더 전에 예, 갔다 왔는데 내가 전도 훈련한다고 얘기한 적 있어요? 없습니다. 근데 이분이 지난번 전도 오고 싶다고 얘기. 그 자리에서 그냥 전도 훈련을 해달래 한 시간. เราไม่เคยมีแข่งขันไว้ทางนั้นแต่ว่าสถานที่บ้านนั้นจะเชิญชวนให้เราสมาเรื่องเข้าประสบ 나는 그 말을 듣고 좀 황당했죠. เพราะเมื่อเขาจะได้เรื่องนี้ก็ 그래서 즉시 뭐 준비하고 기도하고 뭐 연구할 생각도 없고 시간도 ไม่ 없고 มีหลักกิริยามอะไรต่างๆและอธิษฐานด้วย 즉시 한 시간 전도 훈련을 했습니다. 점주에. ก็เราก็ให้สมนาที่เรื่องเข้าประสบความตรงนุ่งชมของที่นั่น 끝나고 나니까 뭐 질문할 거 있으면 하라고 그냥 그러시더라고. หลังจากเสร็จแล้วนะครับเสร็จแล้วนี่ก็มีอะไรคำถามหรือเราจะตอบให้ 그러니까 이제 그분이 질문하는데 저기 노인 양반도 이런 사람들 전혀 예수를 안 믿고 예수를 안 믿으려고 하는데 그 사람을 어떻게 전도해야 되냐 이렇게 물어봤어요. ก็มีคนหนึ่งจะถามว่าคนที่เป็นผู้อาวุโสคนหนึ่งนะครับเขาไม่อยากจะเชื่อไม่สนใจอะไรแต่เราจะประกาศให้แกเข้าอย่างไร 그때 주님이 지혜를 주셨어요. ก็พระองค์ทรงสติปัญญาให้ 원래 모든 인간은 다 에덴 동산이 고향이니까 에덴 동산이 고향이니까 ก็อธิบายให้เขาว่าทุกคนที่เป็นสถานที่เกิดนั้นเป็นสวนแดง 고향을 사모하는 마음이 있다. ทุกคนจะคิดถึงเป็นสถานที่เกิดต้น 그러니까 그 마음을 끄집어내 가지고 요한계시록에 이 말씀들을 보여주면서 천국을 소개하면 쉽게 전달할 수 있다. แล้วจะให้ตั้งแต่เวลานั้นไปแล้วก็เรื่องวีโวนะครับแล้วก็ให้แนะนำเป็นอาณาจักรแห่งสวรรค์ 그때 이제 두 번째 또 질문하는데 두 번째도 ก็ 질문했어요. อีกคนนึงจะถาม 자기들은 이게 몽족이거든요. 몽고족. 여기 몽고받는 게 있대요. นี่คือเป็นเผ่าหมง
그래갖고 자기들은 그 조상한 데 가야 되니까 예수 안 믿는다고 하는데 조상한 데 가야 돼.